Tirthomuk waterfall amchaio tongma jaijor kirima singsa wngjak baitwtwi. Laithanai miya koktisalni hor kuthuk jorao jaijor ganani pillar achomsa bai thangkha. Pillar bai thangmani jarwi jaijor bo baitwtwi wngwi tongkha. A jaijor sakatwi salbrum Tirthomukni simi Koroichora amchaini tongkosong lukurok thangpai khlai tonglaio. Abo bai baksa Tripura hasteni kwrwng kwrwng thairokni kwbangma tourist rok jaijor nainani, waterfall nainani bagwi phailaio. Phiyaba tabuk waterfall sakani jaijor tongmani abo kirima singsa wngwi tongkha. Jephuru phano bai thangmano obo hai wngjak o jaijor. Amchaio tongnai tongkosong lukurokni kok silchamung jaijor baitwtwi wngkha, hai phano siring electric department ni tangphangrok phai sudu naiphaiya. Habanokni simi chengwi tongma nok rok sudu se tala khakrupjak. Kwdwkma sal romwi tang bedego sebok khlai tongnairok duty o phaimani nukjakya regular. Jaijor baitwtwi nugwi bo tabuk sak jora kebo phano naiphinai kwrwi. Korbuk bwkhaste tangphang eba Gomoti hangkor phani bwkhaktwi tabuk sak jora mungsa yapri romjakya kho. Kebo phai naiphaiya kho hwnwi saka lukurok. থেকে আইছে? বিশ্বনগর থেকে আইছি। ওই বেড়াইতাম আইছি। এই জায়গা কি আগেও আইছেন? হ্যাঁ, হ্যাঁ। এখানে কি আপনি মানুষদের নিয়ে আইয়েন নাকি? হ্যাঁ? এখানে কি সবসময় লোক নিয়ে আইয়েন? হ্যাঁ, সবসময়। আমরা এখানে পূজার জন্য। এখন এই রাস্তাটার এই অবস্থা কিরকম মনে হইতেছে? রিস্ক মনে হয়নি আপনাদের গাড়ি নিয়ে আইতে? রিস্ক তো মনে হয় না এত। আমরা তো সবসময় আই তো, রিস্ক তো লাগে না। জিনিস তো ঠিক আসলো, কখনো রবিবার গেছে। অনেক মানুষে আপ ডাউন করছে এদিক দিয়ে তারা। অনেক মানুষই আসলো। পরে দিয়া রাত্রিবেলা মনে হয় ভাঙছে। তখন তো খুবই রিস্ক হয়ে গেছে জায়গাটা, এখন এটা ঠিক করতে পারলে ভালো আসলো। আর রেলে তো গাড়ি আসা যাওয়া করতেছে, যদি সাইড দিতে গিয়ে যদি ধাক্কা দিয়ে পড়ে যায়, তাহলে অ্যাক্সিডেন্ট হইব। তাহলে আমরা এলাকা নিয়েও, আমরা তো এলাকাবাসী, এখানে এটা তো মেইন রোড, আমরা তো বাজার টাজারও যাওয়া লাগে এদিক দিয়ে ছাড়া। তাহলে একটু এটা ঠিক করে দিতে পারলে ভালো আসলো আর। মানে কোন ডিপার্টমেন্টের মানুষ এটা ঠিক করবো, এটা তো আমিও জানি না, কিন্তু আমরা এটা তো দরকার যে বলে এটা ঠিক তাড়াতাড়ি ঠিক করে দিতে পারলে ভালো। এটা কোন? এটা তীর্থমুখ, তীর্থমুখের ওয়াটারফল, এখন তো বর্তমানে নাম ধরা হয়েছে তার ওয়াটারফল। বিশ্ব মন্দির ঘাটও যায় মানুষ। এখানে তো এই ব্রিজটা বিপদ তো হইবই, যেমন কি দেখতে পারো, এই যাইতাছে এখন, বাইক স্পিডে যাইতাছে এখন, ওই মানুষটা দাঁড়ায় দিচ্ছে এখন। এখানে যেমন কি বাইকটা যাইতাছে, যদি মনে করো বাইকটারে ধরে আছে, যদি সরে এইদিকে, যদি বাইকটা যদি পড়তো না, এখন এরকম না বলে পড়েই যাইব। ওই দেখো লোকটি যেভাবে দাঁড়ায় দিছে এখানে, যদি একটু ধাক্কা যদি লাগে তাহলে ডাইরেক্ট নিচেই যাইব। যদি পড়ছে এখন তো কোনো আর তো উপায় নাই। না, এটা কালকে রাত্রে ঘটনা, যে ওখানে সকালবেলা ওই দেখতাছি আমরা, সকালে তো আইছি না আমরা, মানে এখন আইয়াই দেখছি। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই।